కేఆర్ అనంత న్యూస్ కి స్వాగతం. రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి రైతు పక్షపాత ప్రభుత్వమని రాష్ట్ర రహదారులు మరియు భవనాల శాఖ మంత్రి మాలగొండ్ల శంకర్ నారాయణ పేర్కొన్నారు. తాడేపల్లి క్యాంపు కార్యాలయం నుంచి గురువారం ఉదయం వీడియో కాన్ఫరెన్స్ నిర్వహించి వైఎస్ఆర్ రైతు భరోసా 2021-22 పథకాన్ని రాష్ట్ర ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి ప్రారంభించగా అనంతపురం కలెక్టరేట్ నుంచి వీడియో కాన్ఫరెన్స్ లో మంత్రి శంకర్ నారాయణ, ప్రభుత్వ వీపు కాపు రామచంద్రారెడ్డి, ఎంపీలు తలారి రంగయ్య, గోరెంట్ల మాధవ్, జిల్లా కలెక్టర్ గంధం చంద్రుడు, ఎమ్మెల్యేలు తిప్పేస్వామి, తోప్తూర్తి ప్రకాష్ రెడ్డి, ఉషాశ్రీ చరణ్, జాయింట్ కలెక్టర్ నిశాంత్ కుమార్ తదితరులు పాల్గొన్నారు. అనంతరం మంత్రి శంకర్ నారాయణ మీడియాతో మాట్లాడారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ రాష్ట్ర వ్యాప్తంగా వైఎస్ఆర్ రైతు భరోసా 2021-22 కింద వరుసగా మూడో ఏడాది 52.38 లక్షల మంది రైతన్నలకు 3,928 కోట్ల రూపాయల రైతు భరోసా సాయం రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి బటన్ నొక్కి నేరుగా రైతుల ఖాతాలో జమ చేయడం జరిగిందన్నారు. జిల్లాలో వైఎస్ఆర్ రైతు భరోసా 2021-22 పథకం కింద 5,72,816 మంది రైతు కుటుంబాల ఖాతాల్లో ఒకటవ విడతగా 429.62 కోట్ల పెట్టుబడి సాయం జమ చేయడం జరిగిందన్నారు. రాష్ట్ర ముఖ్యమంత్రి జగన్ అన్న రైతు పక్షపాతి అని, ప్రతి రైతు సంతోషంగా ఉండాలని అనేక సంక్షేమ కార్యక్రమాలు అమలు చేస్తున్నారన్నారు. వ్యవసాయాన్ని పండగ చేయాలని దివంగత ముఖ్యమంత్రి వైఎస్ రాజశేఖర్ రెడ్డి కలలు గనగా దాని నేడు రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్ నిజం చేసేందుకు ప్రతినిత్యం పాటుపడుతున్నారన్నారు. ధన్యవాదాలు మేము తెలియజేస్తున్నాం సార్. తప్పకుండా కాబట్టి మాకు మా ప్రాంతంలో ఆక్సిజన్ బెడ్లు ఏర్పాటు చేయడానికి మీరు చర్యలు తీసుకోవాలని చెప్పి రాజకీయ ప్రజల తరఫున మిమ్మల్ని కోరుతూ మీ సహాయ సహకారానికి ధన్యవాదాలు తెలియజేస్తున్నాం సార్. బెడ్స్ దగ్గరికి పైప్ లైన్ ఏర్పాటు చేయడం జరుగుతుంది. అక్కడ నుంచి నాప్స్ ఆన్ చేసుకుంటే గ్యాస్, ఆక్సిజన్ కన్సర్న్ బెడ్ మీద ఉన్న పేషెంట్ యూజ్ చేసుకునే విధంగా ఈ సెటప్స్ ఇది ఏర్పాటు చేసుకోవచ్చు. అదేవిధంగా ఆక్సిజన్ కాన్సన్ట్రేటర్స్ కూడా అవి కూడా 5 లీటర్స్ కానీ 10 లీటర్స్ కానీ కాన్సన్ట్రేటర్స్ అవి కూడా తెప్పించినా కూడా మీకు 94 నుండి 90కి SpO2 పడిపోకుండా మెయింటైన్ చేయడానికి మనకు అవకాశం ఉంది. మండలాల్లో మెడికల్ ఆఫీసర్స్ ఉన్నారు. అదేవిధంగా ఈ మధ్య రిక్రూట్ చేసుకున్నటువంటి సిబ్బంది కూడా ఉన్నారు. కాబట్టి వీళ్ళని ఉపయోగించి ప్రభుత్వ ఆసుపత్రులకు కానీ ప్రైవేట్ ఆసుపత్రులకు కానీ జిల్లా కేంద్రాలకి పేషెంట్స్ ఎక్కువగా వాళ్ళు ఈ కోవిడ్ మరి మహమ్మారి ఉన్న పరిస్థితుల్లో ఈ ప్రభుత్వ సహాయ శక్తుల ముఖ్యమంత్రి వచ్చిన తర్వాత లిక్విడ్ మెడికల్ ఆక్సిజన్ ప్లాంట్ లో పెట్టుకొని అక్కడ నుండి కంప్రెసర్ ద్వారా లిక్విడ్ రూపంలో నుండి గ్యాస్ రూపంలోకి మారి పేషెంట్ కి వెళ్తుంది సార్. అలాగే పక్కనే గౌరబిదనూర్ అని చెప్పేసి కర్ణాటకలో పక్కనే ఉంది సార్ హాస్పిటల్. అంటే మనకు సఫిషియెంట్ అంటే గ్యాస్ ఆక్సిజన్ మనకు కావాల్సినంత మనం వాడుకుంటే మిగిలిన తర్వాత వెళ్తుంది సార్. లిక్విడ్ ఆక్సిజన్ ఒక డ్రాప్ కూడా ఎక్కడికి వెళ్ళట్లేదు సార్. అవును సార్, అవును. మనం దాని ఇనిషియేటివ్ తీసుకొని స్టార్ట్ చేసినటువంటి ప్లాంట్ సార్. వేడి డిస్పాట్ అని చెప్పేసి ఒక స్టీల్ మ్యానుఫ్యాక్చరింగ్ కంపెనీ సార్, ఆర్జెస్ లాగా. సో వాళ్ళు